오줌 싸고 똥 싸 알았어 알았어 화장실에다 오면 오줌 싸고 똥 싸 알았지? 우리 지금 뭐하고 있어? 도끼 안 도끼 맞아 도끼 화장실 쉬하는 거 이거 치우는 거지? 안 냄새 냄새가 나? 냄새 안 나 도끼 건 기다려 봐 그럼 서른이가 찍어줘 엄마 뭐하나 이 화장실 이거 이거 치우는 거 우와 이제 브이로그도 찍겠네 서른이 혼자 서른아 근데 똥이 너무 가까이 나오면 좀 그렇지 않을까? 이렇게 이렇게 모아서 휴지통에 딱 버리면 쉽지? 응 서른아 짜잔 깨끗하게 엄마가 닦아왔어 아 뭐하는데 뭐 먹고 싶은데 서른이 도끼 화장실 다 치우고 엄마가 줄게요 네 네 이리 오세요 자 서른아 이제 이거 종이배딩 이거 종이배딩 꽃게여? 꽃게여 꽃게여 이거 종이배딩 깔아주세요 도끼 집에 던지지 말고 서른아 야 야 살살 놀아 그랬어 이게 뭐야 살살 아니야 아 이러면 엄마 서른이한테 이제 안 시켜줄거야 가까이 가서 살살 놔줘 살살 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 그렇지 너 엄마 살살 놀아 했다잉 살살 놔라 엄마 하나 살살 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 아 너랑 안해 하지마 안해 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 뭘 엄마야 니가 그랬잖아 살살 놔 살살 근데 이정도면 됐어 서른아 어차피 여기다만 써니까 됐어 이제 그만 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 그거 넣어놔 이제 응 됐어 가 밥 이따가 줘 밥 있잖아 여기에 밥 이따가 주자 응 어우 얄미워 으응 치즈 도끼야 너 말고 도토야 가서 도끼 데리고 와 도끼 데리고 오세요 도끼 데리고 오세요 도끼 데리고 오세요 도끼야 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 부르는 애 오라고 도끼야 까미 도끼 데리고 와 만들 도끼 오라 그래 남집사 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 irgendwo 남집사 도끼 나가면 다 가르치? 도끼! 어른아 도끼 나왔는데 너 어쩐지 조용하다 했어 너 또? 쌓아 거기다가 또? 여기다 쌓아 화내지 마 아아 아아